안녕하십니까, 드럼몬스터입니다. 자, 이번 시간에는 질전 시티팩이라는 신발 세트를 소개를 해드리겠습니다. 질전 시티팩은 간단하게 한마디로 설명을 한다면 콤팩트한 사이즈의 신발 셋업을 원하시는 분들을 위한 신발 세트입니다. 그러니까 예를 들어서 뭐 버스킹이라든가 아니면 좀 협소한 공간, 그 다음에 그 외에 뭐 콤팩트한 셋업을 원하시는 모든 분들을 위해서 출시가 된 모델이고, 개봉을 하면서 설명을 해드리겠습니다. 저도 지금 처음 개봉을 하는 거예요. 패키지는 이렇게 돼 있어요. 이렇게 돼 있고, 뒤에는 이렇게 돼 있고, 앞에는 뭐 시티팩 써 있고, 신발 셋업 해갖고, A 질전 업타운 라이드 18인치, A 질전 패스트 크래쉬 14인치, A 질전 뉴비트 하이햇 12인치 이렇게 돼 있습니다. 개봉을 해보겠습니다. 뭐 이렇게 돼 있구나. 이렇게 되게 심플하게 포장을 했어요. 안에 뭐 별거 없어요. 일단은 신발 가방은 요즘에 또 안 주는 게 트렌드잖아요. 왜냐면 줬는데 필요가 없으니까. 난 이렇게 뭐 갖고 다닐 것도 아니고. 그래서 이제 신발 가방이 요즘 다 빠져 있습니다. 얘는 좀 주면 좋았을 텐데. 참. 이렇게 뽁뽁이로 포장이 돼 있어요. 근데 이게 뭐 해외에서 또 이렇게 물건 넣어오는 거니까 뭐 뽁뽁이로 포장을 했으니까 좀 뭐 신발 망가지는 거 아니야? 뭐 요렇진 않아요. 절대 그럴 일은 없습니다. 자, 일단은 요렇게 있고, 뭐 이렇게 스펀지 같은 게 이렇게 들어있고, 요렇게 포장이 되어 있습니다. 파티션처럼 겹겹이 상하지 않도록 이렇게 되어 있고, 자, 맨 위에 하이햇. 오, 하이햇. 생각보다 얇네? 한 장이구나. 하이햇이 낱개로 한 장씩 들어있습니다. 바텀. 또, 요거는 탑이겠죠? 뉴비트 하이햇 12인치. 하이햇은 뉴비트 하이햇 12인치가 들어있습니다. 이렇게. 탑이랑 바텀이 따로 있습니다. 그래서 끼실 때 그걸 보시고 끼셔야 됩니다. 바꿔서 끼시면 소리가 좀 이상해져요. 자, 그 다음에 14인치. 크래쉬는 14인치가 들어있습니다. 그리고 패스트 크래쉬 14인치가 들어있습니다. 그러니까 패스트면은 좀 신발이 얇은 편이거든요. 그래서 14인치는 서스테인이 짧기 때문에 너무 두꺼우면 너무 또 둔탁해요. 울림이 어느 정도 있어야 되기 때문에 얘네가 패스트 크래쉬를 넣어준 것 같아요. 이 라이더 같은 경우는 업타운 라이드가 들어갔는데 약간 날 것 같은 느낌 있잖아요. 가공이 최대한 가공을 안 한 듯한. 그래서 톤도 되게 다크해요. 자, 업타운 라이드 18인치입니다. 패스트 크래쉬 14인치도 한번 살짝 들려드릴게요.
A 패스트 크래쉬 14인치입니다. A 업타운 라이드 18인치입니다.